Hey everybody, and welcome back to the Titos of the World channel. For those who are brand new, welcome to our channel. I'm Jericho. Here with me today is Nolan, and we are watching and reacting to the lovely show that I've been waiting for. Well, we've been waiting for that whole year. The whole year, yes. It's Cooking Crush, starring Off Gun. Not Ganos? No, no, no. Off Gun. The real T will be is. The Jericho know who Off and Gun is. He loves both of them. Just doesn't know who is who. Sometimes. That. Sometimes. So, yeah. Are you ready? Because I'm ready. I'm waiting I'm for so this. I'm so ready. Okay, here we go. In 3, 2, 1, play. ตัวละครพฤติกรรมสถานที่หน่วยงานวิชาชีพและเหตุการณ์ต่างๆของซีรีส์เรื่องนี้เป็นเรื่องสมมุติที่สร้างขึ้นเพื่อความบันเทิงเท่านั้นโดยไม่ได้มีเจตนาชี้นำหรือส่งเสริมการกระทำใดๆที่เกิดขึ้นในเรื่องโปรดใช้วิจารณญาณในการรับชมไปดีๆนะเปรมครับโอเคเจสซี่เจ I'm feeling sexy and free. Black lid is raining on me. Okay, that's gone. Yes. ผมต้องตื่นแต่เช้าขี่มอเตอร์ไซค์ออกจากบ้านแบบนี้ทุกวันทำไมผมต้องทำแบบนี้ล่ะครับ Do we know that bridge? It looks the same as the bridge that's in Twins. I thought the same, but it's the same. But it's, I don't think it is, though. We could have seen it in I'm gonna lock you. Ooh! จะได้รู้ไงจ้าว่ามันสดจริงนะ That's for freshness ผมรู้ตัวชอบทำอาหาร She picked it up and threw it But he took it back ถามถึงชีวิตผมไม่มีอะไรมากนอกจากการทำอาหารผมเคยถามอาม่าว่าทำไมอาม่าถึงชอบทำอาหารผมไม่อยากกินร้านนี้ผมอยากกินพิซซ่ามา Grandma's wig อารมณ์ปัจจอยนะจริงด้วย My wig is shaking My piece. You know what it reminds me of? Those Japanese girls that dance. I'm screaming. Ooh, you know what you're talking about, right? About garlic. Let's eat it. Let me find out that this is off. I'm guessing it is. And he's gonna taste this shit in the future and be like, "Ooh, I remember the good times." I remember this. Yep. Yep, yep. อร่อย อาหารที่ทำให้คนกินยิ้มได้คนทำก็มีความสุขนั่นเลยเป็นแรงบันดาลใจอันยิ่งใหญ่ของผม He said joy to the world. อยากเห็นคนที่กินอาหารมีความสุข The food has come. และอยากให้คนที่บ้านได้ลืมตาอ้าปาก Let off receive his meal. แต่ผมเกือบต้องล้มเลิกความฝันของผมไป Okay, studies. เพราะค่าเรียนนั้นแสนแพงไม่รู้ว่าผมต้องทำงานพิเศษอีกกี่สิบอย่างถึงจะพอผมไม่อยากให้ที่บ้านที่ลำบากอยู่แล้วลำบากไปมากกว่าเดิมถ้าต้องเจียดเงินทุกอย่างมาจ่ายค่าเทอมให้ผมอยากเรียนที่นี่เหรอไม่อ่ะไม่อยากสักนิดอยากเรียนจะได้ค่ะ grandma เอ่ยปาก grandma change ไม่อยากเรียนที่นี่แต่ She said I'm done. อยากส่งได้ปะ that อาม่าที่ปากไม่ตรงกับใจคือคนที่รู้ใจผมมากที่สุดตอนนั้นผมคิดว่าผมจะได้เรียนทำอาหารอย่างที่ผมอยากทำในช้าและผมจะได้เป็นเชฟที่เก่งที่สุดให้ Come on year one เพื่อกลับมาแทนบุญคุณที่อาม่าลำบากเพื่อผมผิดคาดว่ะปีหนึ่งเรียนคำนวณแม่งเอ้ยข้อนี้ตอบอะไรวะ I think people forget that there's a lot of math in cooking school กูสอบเทียบมาอดทนต่อไปวันหนึ่งจะเป็นวันของเรา Oh hello ล้างให้ด้วยปีสองเป็นแค่เบในครัว Yep ได้แค่เลาะกระดูกไก่ยังไปไม่ถึงดาวสักทีโอ้ย This man said I don't care if I played a university student 4 years ago I'm gonna do it again Oh not the onions falling off Oh, oh. So you what are you doing to your of shoes? Them. Of course. Who is this man? ขอหอมหน่อย Huh? อ
I didn't think that's how we meet. Sang, honey. That. I'm screaming. This is cute. Oh, this is gonna be a cute comedy. I can feel it. What's up? What's up, man? Shaking. Yeah. I'm so excited for these two. Remember what he said. And I quote. Stream with everybody. Everyone. Oh. Booked and busy. Honestly, booked working, busy. Working. He said, "Run me my money." Oh, the cake was caking. The yes. cake was baking. It was pounds that, of cake. That pound cake could never. He said, "I'm done. I'm walking." Oh, and he's hungry. That. I don't know why you're trying to be on this health journey and fitness journey, but you run past the market with all the fields. I will stay away from places where I can smell shit. Okay, Tracy J. That. Oh. It's offline. เราพี่เจอกันเองนะก็ใช่ไงไม่ใช่ดูดีๆดิหอมที่ถืออยู่ในมืออีกข้างนึงอ่ะอ๋อผมก็นึกว่าขอบคุณนะว้าวที่สุดไปเป็นอะไรของเขาวะโอ้พี่แคทคลาร์กสันซื้อมาครบเปล่าเนี่ยฮะไม่ครบดีเอาวางไว้นี่แหละเดี๋ยวมาจัดการเองไปอาบน้ำอาบท่าไปแล้วดูไอ้แป้งมันด้วยว่าตื่นหรือยังThe grandma from I recognize her from somewhere I actually don't know I can't recall let me see if I can find her right there is she from the iconiconic show น้ำไม่ไหลอีกแล้วThe Busaban โชคดีนะที่แป้งอาบน้ำเสร็จก่อน She could be แล้วจะอาบน้ำยังไงอ่ะ She could be She's the grandma that stabbed the lady in the end She really could be actually อาบน้ำเย็นนะดิพี่ไมค์ครับโอเคเดี๋ยวเราจะ show the difference เมื่อวานแล้วเนี่ยอ้าวแล้วคุณเทนจะทำไอ้ IF นั่นทำไมอ่ะแต่ว่าตอนนี้ผมกินได้แล้วไงเนี่ยถ้างั้นมื้อเช้าเนี่ยก็กินเยอะๆเลยนะคะเดี๋ยวคุณเทนนั่งเลยค่ะเดี๋ยวพี่จัดให้ค่ะเห็นแล้วครับ Not that interesting That's a fasting my god พี่ใหม่ครับผมไม่กินแล้วครับเอ้าแต่เมื่อกี้คุณเทนยังบอกว่าหิวใจจะขาดอยู่เลยนะคะทำไม She was in the jungle เห็นหน้าพ่อแล้วกินไม่ลงเลยหรือยังไง She was in the jungleThat. I don't recall seeing our jungle. ผมไม่อยากกินด้วยครับไม่หิวแล้วไม่หิวเออดีถ้าไม่กินก็ไม่ต้องกินให้ได้ทั้งวันก็แล้วกันอย่ามาเก่งแต่กับพ่อนะผมเป็นคนพูดแล้วทำได้ไม่เหมือนพ่อว้าวว้าว What did you do? Damn. So what did you do? Wow. Did you cheat on his mother? หลังจากเราเรียนทฤษฎีกันมา2ปีแล้ววันนี้จะเป็นวันแรกที่พวกคุณจะได้ลงมือปฏิบัติทำจริงๆสักทีโจทย์ที่พวกคุณคุ้นเคยกันดีอยู่แล้วไทยซุปครับไหนพูดมาสิว่ามีอะไรบ้าง Of course This man let me tell you that man is booked and busy He said I'm working this year That ออกไปเล่นข้างนอกกันให้หมดเลยครับ
ต้มยำกุ้งครับมีอะไรอีกแกงเขียวหวานค่ะอะไรนะครับแกงเขียวหวานค่ะโอ้ He's screaming คุณแจ๊บๆอะไรเนี่ยนะกูฟังแล้วกูอยากกินน่ะนี่กูเลยคิดภาพในหัวตามเลยเนี่ยเราจะเห็นได้ว่าไทยซุปหรือแกงไทยมีเยอะมากมายทั้งใส่กะทิและไม่ใส่กะทิวันนี้นะครับผมจะให้พวกคุณจับกลุ่มละ3คนโดยทำเมนูไทยซุป1เมนูในภาคเช้าให้ทุกคนเขียนรูปขึ้นมาแล้วมาพรีเซนต์ให้ผมส่วนภาคบ่ายจะได้ลงมือทำจริงมีใครสงสัยอะไรไหมครับ With a picture วันนี้เป็นวันที่ผมจะได้ลงมือทำอาหารเมนูแรกจริงๆในคาเรียนเปลี่ยนเสื้อครับเชฟรีโมทครับเชฟป๊อปคอร์นครับเชฟและซูเปอร์มอนเตอร์เชฟประจำสัปดาห์นี้ก็คือ Can I just say What's up man is really shaking Shaking เชฟแชงมาThat man was like ไอ้ใดไอ้นะทำอะไรดีอ่ะ Diet Hunky เอาแบบจริงจังนะไม่เอาหาเดี๋ยวโดนช็อตฟิลอีกครับพวกผมต้องเต็มที่ You've been out here wasting money ในหนทางแห่งความฝันที่จะได้เป็นเชฟแนวหน้าเหมือนในรายการซุปเปอร์มันก็เชฟที่พวกเราทั้ง3คนนั่งดูด้วยกันทุกคืนวันศุกร์Not you watching reality TV on a Friday. Do you know how much should we need to watch? เออดีว่าถ้าไม่กินก็ไม่ต้องกินให้ได้ทั้งวันก็แล้วกันอย่ามาเก่งแต่กับพ่อนะยังไงวันนี้ก็ไม่กินแค่อย่าทำอะไรเยอะเซฟเซฟพลังงานไว้เดี๋ยวก็หมดวันไหวไหมทศทิศ Why would you depress her? ง่วงมากเหรอเออไม่ค้าไม่ใจผมสอนแต่เลคเชอร์มันก็จะน่าเบื่อหน่อยออกมานี่มาโอ้โอ้ damn I would be like อันนี้คืออะไรนะค่ะกำลังก็โอเคไม่แต่อันนี้มันไม่ใช่นะหูอันนี้ I can't Oh jeez What are we doing here What's happening here อันนี้คืออะไรวะ Nothing being the bullies เอ๊ะมันอะไรนะI'm sorry. Stop. หัวล้ออะไรไอ้พวกสามบอว่าดีอ่ะคุณเหมือนอาหารเหมือนขยะเปียก Let me tell you the charmed ones could never struggling. พวกมึงดีจังเลยไง DC 3 Who are they? Charlie who?ดีอ่ะแม็กซี่คงมีแต่พี่สามซิวนี่แหละที่ตาถึงซิวยี่อะไรวะก็ดีแค่ในรูปเท่านั้นแหละของจริงทำได้หรือเปล่าก็ไม่รู้ I really thought him in 3 beers and 3 pitches เนี่ยท็อปห้องมาตลอดนะคะไม่ได้สอบเทียบได้แบบกระท่อนกระแท่นอย่างน้องใดนะคะพูดอะไรอ่ะสำเนียงด้วยนะI will stab you. อย่างพวกแกอ่ะอย่าทำแกงกะทิเลยแค่ต้มจืดให้น้ำไม่ขุ่น What is it again? Balloon? What is it again? What's their name again? Ball, balloon, and... Butkus, I don't know. Bakla! That. Period. Al dente. เสร็จงานก็รีบไปส่งดิมาค่อนแคร์คนอื่นเขาทำไมอ่ะตอนเด็กแม่ไม่อุ้มใช่ปะโตมาเลยทำแบบนี้ใครใส่ใส่คนอื่นเขาอ่ะว้าวว้าวไอ้ต้มเล้งเป็นไรมากปะดูพวกคนสู้ไอ้ต้มเล้งไอ้ป้า Your bad pork bone soup your cow that but damn look at medical school แรงเยอะๆหน่อยทศทิศ I think he's alive หายง่วงครับอาจารย์ไม่ได้กินข้าว You never know แรงก็ไม่ค่อยมี I think his solar plexus is already like over Mama ribs broken คนไข้ฟื้นแล้วทศทิศก็น่าจะหายง่วงแล้วด้วยกลับไปนั่งที่ตัวเองแล้วเราไปครับ
That's one way to keep you awake. Safe mode. หายใจช้าๆทำทุกอย่างช้าๆร่างกายจะได้ใช้พลังงานน้อยๆ Transformers could never. เอาเร็วๆ So why didn't you just fucking eat?นายชื่อไฟเราไดนามิตจักรแล้วนะ Not fire and dynamite มันไม่เหลือคนอื่นมั้งอ่ะเฮ้ยระวังเชี่ย Of course ยังหายใจอยู่ปะวะ You just practiced Okay สั่งสั่งอร่อยหอมมันน้ำตาลไม่ถึง 2% Oh, it's a new... ชีวิตแต่เรื่องอาหารYou better drag it up Wait, is that portion off? I think so I think so That was cute นี่อะไรเนี่ยพามาโรงอาหารคณะแพทย์นั่นดิให้ได้ใจจริงกูอ่ะมีอะไรอยากจะมานำเสนอพวกมึง Oh นั่นก็คือ Samsung Who is thisอยากแนะนำแฟนให้รู้จัก Sweetheart มีแฟนตอนไหนเนี่ยไหนใครหลงผิด I'm screaming Who's the unlucky guy Not Bite Me Another BL you all shouldn't watch นู่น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  Oh ชื่อไฟ Oh my god I can เป็นไรอ่ะเขินไม่กล้าสบตาแฟนจริงปะเนี่ยจริงในอนาคตอ่ะ PeriodWe manifest over here. กลัวเขามองมาแล้วละลายชอบมันก็ไปจีบเขาสิจะมูยืนตรงนี้จะได้เป็นแฟนไหมล่ะโหนะไปจีบเลยเหรอกูไม่กล้าหรอก I'm screaming. เห็นยังไม่มีน้ำอ่ะกลัวคอแห้งเลยซื้อน้ำมาให้ขอบใจนะแต่ไม่เป็นไรอ่ะนายชื่อไฟเราไดนามิตแปลว่ารู้จักกันแล้วนะข้าบอกไฟ you're dynamite that ไม่ต้องลูกตามกูไม่รู้จักมึงแหมปากไม่ตรงกับใจเราออกจะน่ารักนะแต่ต้องอยากรู้จักเราอยู่แล้วเอ้าไปไหนอ่ะยังไม่ได้กินน้ำแดงเลยเดี๋ยวน้ำแดงเสียใจนะI really thought that was in his head. Is this actually happening? It's actually happening. Yes, it is. I really thought this was something happening in his head. I really thought. It's what? OK3 deep fried. Sesame balls. Those are delicious. Oh, he won't get it. He won't get it. He'll this guy's gonna look like 10. Oh. And then I'll put a meat. How many? Oh, it's pork rolls. How many? หมูทอดเอาหมดเลยป้า เอาเศษๆด้วยเอาไอ้เกี้ยวเลยป้า เฮ้ย เฮ้ย ทำไมไม่เหลือคนอื่นมั้งอ่ะ เอ้า มาที่หลังบนเลยครับเนี่ย มาที่หลังก็กินอย่างอื่นดิครับ ก็อยากกินอันนี้อ่ะ It's the trailer music for me. อยากกินหมูทอดอ่ะครับ ชอบใช่ไหมล่ะ อ๋อPlease, I'm big of you. I'm big of you. Let these two become a couple. Please, GMTV, be brave. Please be brave. I will knock it out of your hands. Yeah, I would knock the plate. I will knock it out of your hands. All of it. Including the fork. Including the fork.You won't have to taste it. If I can't eat it, you can't eat it. Dad. You glutton. ไปนั่งห้องสมุดเย็นๆเงียบๆเดี๋ยวก็หมดวันแล้วไอ้เทน Sir, go fucking eat something, Jesus. อย่านะ Yep. อย่าช่วยนะ It broke down. Yes, the bus is broke down. There, see? You should have eaten.Help push. He's the only male on that thing. Uh-uh. He's the only guy. Y'all want equal rights? Push with me, bitch.
We are here for equality. Sir, the rump is rumping. Maybe he'll help him. Maybe if y'all get out of the car for me, y'all get yourself in. I'd rather walk. The fact that he was pushing and everybody was still on that vehicle. Be so pissed. Come on, Ale Cuisine music. That. Ale Cuisine! The iconic and legendary principal, you know. That. What is happening? ขอโทษไม่รู้ว่ามันร้อนอ่ะเป็นไรปะไม่เป็นแต่กูเป็นโอ้โอ้นั่นคือ 3B เฮ้ยมาเอามาพาขุนมาอีกแล้วเดี๋ยวดูใครกะที่ให้เร็วๆไม่มีแล้วพวกมาพอดีเชี่ยแล้วทำไงอ่ะฉันมีแค่ปัญหาเลยใช้ไรเยอะไปซื้อมาไม่มะพร้าวขูดไม่มีหลายแบบเดี๋ยวเขาซื้อผิดเอาแล้วทำยังไงอะเอาอย่างนี้มึงทำอย่างอื่นไปก่อนเดี๋ยวกูเอาไปซื้อเองเออ he's about to get knocked out โอเคใช่ that with a soccer ball right how do they know each other they made a coincidence you know เดี๋ยวคุณชวนกูคุยได้ป่าววะกูอยู่ในเซฟโหมดอยู่ฮะแบบ just eat กินหน่อยดิอืมหอมใช่ไหมเพื่อนหอมไม่นี่มึงจะประชดพ่อมึงทำไมวะในเมื่อตอนนี้พ่อมึงก็ไม่รู้แอบกินไปดิ you're in fucking sane you're in fucking sane dad I don't know I don't know about the intermittent fasting I don't know if I can do thatI can while I sleep. มึงดูคนนั้นดิโอ้โหแบกเป้หรือขาตั้งผู้หญิงเล่นกล้องกูโดนตกแล้ววะเฮ้ยมึงกูไปก่อนนะเดี๋ยวกูไปนั่งข้างๆ It's getting close again. Guess this means you're sorry. You're standing at my door.I guess it means you take eat the food. Look, he left you. There's a drink right there, and then there's also food right there. Like what you want. Little woman. พี่ครับพี่ครับเก็บบอลให้หน่อยครับผม I need to see this. Why? Walk over here. จะล้มอยู่แล้ว Sir, you are a dumb asshole.I would have been like, y'all are fucking 5 steps away. Just walk over here. I'm screaming. This man is... Not uncle. That. Rascals. You needed to take your tie off to do that. Give me the one. Cheer. Oi. ยังหายใจอยู่ปะวะ It's the position for me. เฮ้ยเฮ้ยเฮ้ยอย่าเพิ่งลุกเฮ้ย
ทษทีพอดีผมเตะบอลพลาดไปโดนหัวคุณอ่ะขอเช็คหน่อยว่าสมองกระทบกระเทือนหรือเปล่ามองตามนิ้วผมนะโอ้สมองไม่รับสั่งแล้วเหรอกินดิ You better call him talk not neck. So they say. หน้ากูเหมือนกะทิอ่ะวะ Yes, you see, I have an egg. Yes, you are. กลุ่มไหนยังไม่เสร็จเร่งมือด้วยเชี่ยไอ้ไปไหนของมันวะมาแล้ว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 เชี่ยเป๊ะช้ามากมึงไปปีนต้นมะพร้าวมาเหรอเออเดี๋ยวกูเล่าให้ฟังงูไก่ลงเลยลงแล้วลงแล้วไม่ฟังนะ3 bees cheating มึงเล่นไฟดีหมดเวลาแล้วกลุ่มหนึ่งครับอะไรเอ่ยนี่ได้เกมหวานค่ะ What are they? 3C กลุ่ม2ครับแกงอะไรเอ่ยแกงเลียงค่ะ Spicy mixed vegetables สีสันสวยงาม Is it good? It looks good too รสชาติดีมากผมให้สี่กลุ่ม3แกงนางลอยครับเป็นอาหารโบราณหาทานยากรสชาติจัดจ้านครบทุกสัมผัสทั้งหวานมันเค็ม Sweet buttery savory ด้วยครับเลือกเมนูได้ดีแล้วก็โดดเด่นมากผมว่านักเรียนบางคนในห้องนี้ยังไม่รู้จักชื่อแกงชนิดนี้เลย What should be bad? Okay ดีมากโอ้ได้ Can y'all stop? ผมไม่กินนะจานนี้ไม่ว่ารสชาติจะดีแค่ไหนแต่ถ้าคุณทำไม่ทันเวลาผมไม่ให้ผ่าน That และไม่ว่าจานนี้จะดีแค่ไหนคุณทำไม่ทันเวลามันก็ไม่มีค่าอะไรว้ายแรงมากแต่แรงได้อีกห่วยยังไงก็ห่วยอย่างนั้นไม่รู้ที่บ้านเปิดร้านอาหารจริงหรือเปล่าเปิดจริงแต่ใกล้เจ๊งละเจ๊งเหี้ยอะไรเปรมผมไม่ชอบให้มีคำหยาบในห้องครัวนี้นะครับผมบอกพวกคุณตั้งแต่วันแรกแล้วกลุ่มคุณผมจะสอนให้เรียนรู้การทำงานเป็นทีมรู้จักการทำงานอย่างมีระบบเย็นนี้ทั้งกลุ่มYep, yep, yep, the whole kitchen. The moment he said work together as a team, I was like, y'all yeah, gonna clean. เข้ามาได้ไงวะผมหิวตอนแรกก็จะให้หมากินแต่หาหมาไม่เจอ From the trailer, I thought this man stumbled into a restaurant drunk. เอางี้มึงไปขอเบอร์ให้กูหน่อยดิโอ้เฮ้ย We're only in part 3? Already, you mean? Oh, yeah. Because...โออิชิพลัส4ชาเขียวผสานประโยชน์จากวิตามิน C 200% เพสโต้อร่อยคู่ oh, okay. ของกลิ่นปูชัดๆ Y'all better get that new promo Oh damn มันอัดหัวมึงวะอย่าให้กูเจอนะกูจะงัดให้มึงอย่าห้าวมากนะไอ้ใดกูว่านะไม่ต้องเจอกันเป็นอันดีที่สุดกูล้างมันตั้งเยอะแล้วว่าดูมือกูดิกูโดนกัดจนแดงหมดแล้วเนี่ยคันไปหมดแล้วว่าไม่ต้องบ่นเลยนะมือกูเนี่ยเหี่ยวอย่างกับหน้ายายกูแล้วเนี่ยเชี่ยงั้นเดี๋ยวที่เหลือเนี่ยกูล้างต่อเองนะมึงไปหายาทาเหอะไอ้ใดด้วยทิ้งไว้ตรงนี้แหละ He said y'all got rich people hands thatHe said, these are working man's hands. Yeah! Foy khao lep! Not the steel sponge. Ay, na, dig, dig! Naya! Yay! Oh! กูว่ามึง2คนเนี่ยไปพักเถอะเดี๋ยวกูล้างต่อเองได้ได้หรอเออไปเลยไปอ๋อจะดีหรอเพื่อน It's not gonna work fast enough, they're gone. ไม่อยากช่วยมึงนะแต่ว่ามือกูมันก็แดงจริงแหละ
ถ้าฝอยไม่แทงเล็บกูนะ If you really wanted to help you would have helped sir that also what are your gloves oh he's gonna look at it and he's gonna be so disappointed I would have just put the food down without the garnish that man's tasting the soup that he had four soups that he tasted he didn't even look okay didn't do it before he didn't touch the prawns the meat or nothing that จริงๆเหรอเนี่ยตั้งใจทำนะเนี่ยโอ้ I'm เฮ้ยอะไรเนี่ย It's you นี่นายเข้ามาได้ไงวะโอ้ Pitcher took the bus ขอกินหน่อยดิไม่ให้เพราะว่านายทำให้เรากลับมาส่งการบ้านไม่ทันเราไม่ได้คะแนนกลุ่มแถมโดนทำโทษล้างจานโดนด่าโดนเยอะเย้ยเพราะว่านายคนเดียวและตอนนี้นะหัวเราเนี่ยยังไม่หายมึนเลยผมหิวเฮ้ยเป็นไรอ่ะโดนด่าแค่นี้เป็นลมอ่ะ imagine ตอนแรกอาจจะให้หมากินแต่หาหมาไม่เจอแต่อยู่ดีๆหมาก็โผล่มาด่าไปเถอะไม่หิวเท่าผมอ่ะไม่รู้หรอก own choice since this morning choice you had a choice เป็นไรอ่ะยืดเส้น I can't It must be that good Okay ผมไม่เคยเห็นใครกินอาหารที่ผมทำได้น่าอร่อยขนาดนี้มาก่อน Except for that one boy once ความสุขของคนทำอาหารที่อาม่าเคยบอกไว้That's the joy of cooking. That. Hey, Nah. But thing is, it's kept locked. One day, it'll be locked. You also left the building. I'm gonna take it for a little. I'm gonna take it for a little. ไปก่อนนะเฮ้ยไอ้กลับก่อน little sly ยังไม่กลับอีกเหรอรออยู่อ่ะดิรอป้ามึงนี่ตบไปอย่ามาบังรุนแรงจังวะมองอะไรอ่ะอ๋อน้องสาวเหรอกูลูกคนเดียวครับอีกอย่างนึงนั่นว่าที่แฟนกูว่าที่ก็แปลว่ายังไม่ใช่ we love a strange guy นั่งห่างเป็นว่า do that เขาจะรู้ป่ะเอ๊ะหรือว่าไม่กล้าอันวะว่าก่อนนะมึงรออยู่ตรงนี้แหละ he's not gonna have the balls to do itThat. กูลองไปก่อนอ่ะเดี๋ยวมึงขัดจังหวะกูเก่งแต่ปากสั่นเปี้ยงเลยใจเย็นรุนแรงจังหวะ Let's keep it civil. That. มึงไปขอเบอร์กูหน่อยดิได้
Hey. I bet you he knows her. Who is it? Some random ass shit. That. Where did you buy this jacket? Like, do you have a number? Yeah. Or he'd be like, just pretend that you're gonna give me your number. That. พูดจาไม่รักษาน้ำใจกันเลยนะไม่อร่อยแล้วกินเข้าไปทำไมจมหมดอ่ะใครออกมาเดี๋ยวนี้ใครออกมาเดี๋ยวจะบอกว่าไม่อร่อยแต่ว่าอร่อยมากยังพูดไม่ทันจบแล้วก็ด่าซะละแล้วใครให้เล่นมุกไม่เข้าท่าแบบนี้อ่ะยังไม่ได้ play on the words เดี๋ยวจะจ่ายค่าต้มขาให้แล้วกันเท่าไหร่ไม่ต้องถ้านายไม่กินเราก็เอาไปทิ้งอยู่ดีจะสามทุ่มแล้วเหรอกินเสร็จแล้วก็รีบกลับไปเร็วๆจะปิดครัวแล้วไปงั้นเดี๋ยวทำแผลให้แล้วกันไม่ต้องแผลมันนิดเดียวแผลมันนิดเดียวแต่รอยมันลึกกว่าที่คิดนะถ้าสมมุติว่าโดนน้ำหรือโดนเชื้อโรคเนี่ยมันจะเป็นบาดทะยักได้นะนี่ขู่ใช่ไหมเป็นหมอยังไม่ได้เป็นเรียนอยู่ปี3ขโมยเจ็ดเนสเรียบร้อยละผมปิดกันน้ำไว้ให้ก่อนระวังอย่าให้โดนน้ำสองสามวันก็จะโอเคละเราก็เรียนปี3กันไม่เคยจะเจอเลยมันยังไม่ถึงเวลาที่ต้องเจอมั้งครับกุ๊กยิ้มให้ทำไมวะแค่พูดเฉยๆไม่ได้อยากเจอสักหน่อยI'm done with this man. Go home.It's 9 o'clock. The store's still open. You better. Welcome to Thailand. Dad. Wait, everything goes at 10. Oh, is it? So after 10, except for the food stalls, they're all closed. Oh, some of the food stalls as well. Oh. 7-Eleven open. Oh, okay.แบงก็ works on a 10 to 10 10 a.m. to 10 p.m. ได้เบอร์มาด้วย Oh, okay. You in the movie here? Hello, สวัสดีครับสวัสดีครับไอ้เชี่ยทำไมเป็นมือเนี่ยก็เต็งโทรหาเขาก็ต้องเป็นเขาเด้เอ้าแต่กูโทรเบอร์เจนที่มึงให้มาโอ้โหมึงอย่าบอกนะว่าใช่แล้วไอ้ไอ้ไฟเป็นไรเสียงดังไม่มีอะไรครับคุณแม่ลูกคุยกับเพื่อนเฉยครับโอ้ยพูดกับแม่น่ารักจังอ่ะตัวเล็กตัวน้อยโอ้ยเป๊กเว้ยปากเลยนะไอ้ยาเบื่อไอ้กัน Your red poison sagging muscle dirty chopsticks must be smelling close non-conductive metal ชอบสัตว์ non-conductive metal remember Nolan Is that a thing now non-conductive metalDid he forget his wallet? What the hell? Oh my gosh. But like, yeah, even most of the stores in the malls, 10 p.m. Wow. Good, lืมนะเนี่ย Come on, Sublime. Dad. Sublime? ครับ จาน ถึงมหาลัยแล้วแวะมาหาผมหน่อยนะผมมีเรื่องจะคุยกับคุณนิดนึงโอ้ครับ That Why do you have that look on your face? สอนผมทำอาหารหน่อยนะสอนหมอตัวสวยไม่อยากอยู่ใกล้ลองชิมหน่อยคำเดียวไม่กินเราไม่ได้เล่นตัวเราสอนใครไม่ได้ถ้ามีเรื่องที่เราจะเก่งก็คือล้างจานนี่แหละ It's the dishwashing Dad Grandma said wash the dish every single one of it Spotify ให้เพลงที่ใช่ไปหาคุณสรุปว่าที่อยู่ดึกเนี่ยเขาล้างจานไม่เสร็จใช่ไหมครับ
แต่คุณไม่ได้อยู่คนเดียวเนี่ยพาคนนอกคณะเข้ามาเหรอว้าวไหนเล่าความจริงมาสิคือผมเห็นเขาจะเป็นลมเพราะไม่ได้กินข้าวมาทั้งวันดูท่าทางไม่ค่อยดีผมเลยเอาอะไรให้เขากินตอนนั้นผมไม่รู้จะทำไงเลยครับจนมันเลยเถิดเลยไม่ได้ดูเวลาแต่คุณก็รู้ใช่ไหมว่ากฎก็ต้องเป็นกฎเราห้ามนักศึกษาใช้ห้องปฏิบัติการหลังสามทุ่มยกเว้นมีกรณีพิเศษหรือได้รับอนุญาตเท่านั้นไม่อย่างนั้นห้องปฏิบัติการก็จะเละเทะยังไงคุณต้องได้รับบทลงโทษเตรียมใจไว้เลย Well damn Wow be preparedWow. ไอ้ตัวสร้างปัญหาไม่น่าช่วยคณะแพ้ใช่ไหมเดี๋ยวเจอรู้จักคนนี้ไหมครับไม่เลยไม่จริงรู้จักคนนี้ไหมครับแต่ทำไมก่อนโทษครับรู้จักคนนี้ไหมครับเคยเห็นอยู่ตึกนู้นนะคะตึกนี้เหรอใช่ขอบคุณครับปุ๊บเอาขึ้นไป Now slap him นี่กระเป๋าตังค์ผมนี่ Slap him ผมลืมไว้ตอนไหนไม่เห็นรู้เรื่องเลยอ่ะขอบคุณนะว่าจะไปหาอยู่พอดีหยุดไม่ต้องพูดไม่ต้องไปหาด้วยหมอตัวซวยผมเนี่ยนะตั้งแต่เราเจอหมอนะเรามีแต่เรื่องเมื่อวานก็โดนบอลอัดหน้าจนน็อกวันนี้ก็โดนอาจารย์เรียกไปด่าโดนทำโทษล้างจานทั้งอาทิตย์คนเดียวก็เพราะหมอต่อไปนี้นะขอให้เราอย่าได้มาเจอกันอีกเลยบายถาวรไปเสร็จปะไม่ได้บายไม่จับก็ได้แต่ว่าลูกสอนผมทำอาหารหน่อยดิทำอาหารที่พูดไปเป็นวรรคเป็นเวรเมื่อกี้ไม่เข้าใจเลยใช่ปะบอกแล้วไงว่าไม่สอนหมอตัวซวยไม่อยากอยู่ใกล้ผมเนี่ยนะตัวซวยเรื่องบอลน่ะมันก็เป็นอุบัติเหตุแล้วกุ๊กโดนครูทำโทษเนี่ยมันเป็นเพราะผมตรงไหนเหรอช่างเหอะพอใจแล้วได้ด่าไปละแต่ผมไม่พอใจกุ๊กว้าวโอเคสอนผมทำอาหารหน่อยนะสอนผมทำอาหารหน่อยนะPlease. ทำอะไรอ่ะลุกขึ้นมา Dad. กำลังขอร้องให้ช่วยสอนทำอาหารหน่อยไงไม่แหมเล่นตัวซะด้วย You're about to get him in trouble again. You better stop. You better stop.กุ๊กลองกินต้มข่าไก่นี่หน่อยดิผมทำเองไม่กินลุกแล้วก็เอาไปด้วยนะโต๊ะนี้จองแล้วห้ามนั่งลองชิมหน่อยคำเดียวผมอยากรู้ฝีมือตัวเองไม่กินนี่แอบใส่อะไรประหลาดๆมาปะเนี่ยเมาคือเราหรอหน้าตาผมนี่ดูเหมือนคนใจร้ายเจ้าคิดเจ้าแค้นขนาดนั้นเลยหรอ Yes you did that กินแล้วจะไปใช่ปะอือฮึคำเดียวจบOh God, oh God, it's going to be salty. Or no flavor. Or spicy. Kim ถูกใจไตถูกตัดเลยครับ Wow. ไหนบอกว่าไม่แกล้งกันไงพี่ใส่อะไรประหลาดไปเนี่ยผมไม่ได้แกล้งจริงๆนะก็ฝีมือผมเป็นแบบนี้เลยอยากให้กุ๊กสอนไงนะกุ๊กนะผมขอร้องกุ๊กแต่ว่ามันก็อร่อยไปอีกแบบเหมือนกันเนาะกินไปไวไปปะเนี่ยกินไปกินให้หมดเลยดีใจกินได้ดีมากครับเดี๋ยวจบไงชั่วโมงเดียวนะกูสอนผมหน่อยชั่วโมงเดียวนะไม่เราไม่สอนแล้วก็ไม่ต้องมาเตือนเราด้วยโอเคเทสเตอร์กูสอนผมหน่อยกูโอ้ฮัลโหล sir in the back sir in the backHow you doing? ไม่ยอมแพ้หรอกเว้ยโอ้ยทำไมเครื่องปรุงมันต้องใส่ถ้วยเล็กถ้วยน้อยถ้วยยิบถ้วยย่อยขนาดนี้เนี่ยล้างไม่เกินจะหมดนะเดี๋ยวผมช่วยครับกุ๊กเฮ้ยพี่
You are about to get him in trouble again. เดี๋ยวผมล้างให้หมดนี่เลย Get out. แต่ว่ากูต้องสอนผมนะ Get out. เอ้ยหมอถ้าหมออยากเรียนทำอาหารมากเนี่ยทำไมไม่เปิด YouTube อ่ะมีตั้งเยอะแยะมันไม่เหมือนกันกูสอนผมเถอะเท่าไหร่ก็คิดมาเลยล้านหนึ่งเฮ้ยหมอหยุด Get out. Can you please tell me กูเล่นตัวขนาดนี้เนี่ยเราไม่ได้เล่นตัวที่เราไม่สอนหมอเนี่ยไม่ใช่เพราะว่าหมอเป็นตัวซวยหรอกนะแต่เราไม่เก่งเลยเว้ยเราห่วยที่สุดในคลาสด้วยซ้ำเราสอนใครไม่ได้ถ้ามีเรื่องที่เราจะเก่งก็คือล้างจานนี่แหละแต่ว่าต้มข่าไก่ของกูก็อร่อยจริงๆนะตอนนั้นหมอแค่หิวหมอกินอะไรก็อร่อยหมดแหละไม่หรอกมันเป็นรสชาติที่ผมไม่เราไม่สอนแล้วหมอเริ่มมาเจอได้ละ When I was a child when my mother was still alive that okay ก็ได้งั้นผมขอมือกุ๊กหน่อยทำอะไรอ่ะแค่เอาไว้6อันนี้เบอร์ผมถ้ากุ๊กเปลี่ยนใจเมื่อไหร่ก็โทรมาได้เลยนี่เขียนตัวใหญ่ขนาดนี้กะไม่ลบเลยมั้งใช่ That's supposed to be a line number เล่าให้ฟัง That's just a Thai number Oh I'm 065ต้มขาไก่ That's Thai number I'm still using itOh, 065. Oh, 065. Who's It's that? Like, God, that there's a girl part of the story. Nah. Oh? Of course. Of course, it's all the friends. He came to teach me how to make food. I don't want to teach you. Huh? Money is 50,000. Can you help me with that?เราพร้อมที่จะสอนหมอแล้วนะหมอระวังเราคิดค่าเรียน 50,000 ตกลงครับ That's a lot of money Okay Oop, okay You give me a sugar rush. You're my baby crush. You give me a sugar rush. You're my baby. Crush. Sugar crush. I really wasn't expecting that line. I. That's all I'm gonna say is, I. Oh my gosh, not kiss me. You're my baby crush. I went back to go listen to that lyric again. I felt like I needed to explore that lyric again. Because I'm in shock. Of course, Fluke sings it. They said, let the talented ones come and sing for y'all. They really said, we are going to get the story started. That. Me, Big, Bigs will be starting with cooking. Okay. Yeah.Achieving TV, y'all better give Fatty a love interest. Come on. Dad, y'all better get, y'all better become one with the community. Come on, you better give Unky a chance for love. Unky Dunky Wonky Bunky. Dad. But yeah.That was Cooking Crush, off Khan's new show, Jericho recognized off and Khan, which is lovely. If you guys enjoyed that reaction, please give it a thumbs up. Let us know what you think about this episode. Also, please subscribe to the channel, hit the notification bell so you know whenever we upload, and check out our social links down below. And until next time, guys. Bye-bye.